기침 3주 이상 폐 청소 시작하세요. 기침 3주 이상 계속되면 폐가 이미 손상되기 시작했다는 신호입니다. 지금 당장 이것부터 드세요. 첫 번째 생강차입니다. 생강의 진저롤 성분이 기관지 염증을 빠르게 완화시켜줍니다. 두 번째 도라지입니다. 사포닌이 가래를 묽게 만들어 배출을 도와줍니다. 세 번째 배입니다. 루테올린 성분이 기침을 멈추게 하는 천연 진해제 역할을 합니다. 효과적으로 먹는 법. 생강은 얇게 썰어 10분 이상 끓여주세요. 꿀을 1스푼 넣으면 목 점막 보호 효과가 2배입니다. 도라지는 하루 2번에서 3번 식후에 드시면 소화도 돕습니다. 배는 그냥 먹기보다 쪄서 먹으면 기침 완화 효과가 30% 더 높아집니다. 폐 건강 늦기 전에 지키세요. 더 많은 건강 정보가 필요하시면 구독과 좋아요 부탁드립니다. 감기는 초기 대응이 90%입니다.